继续，咱我来看瑞士甲意大利的研究团队，因甲做电路的师傅甲食品的科学家合作，因研发出一款会当食的机器人鸡卵糕，而且这机器人还佫会叮当哦，连电池还佫有规个鸡卵糕拢会当食。鸡卵糕顶悬的机器人，甲另外一个机器人不是摇手甲头，规个分类鸡卵糕顶悬的造型真特别佫有路。虽然鱼会当家己叮当，底座 LED 灯会发光，是用充电电池供电，不过这个材料毋是真正的电子器材，是食品做的，几条鸡卵糕拢会使食落腹肚。The dancing bears are made of gelatin, especially designed gelatin that has very good flavor and consistency. They have inner tubes that can be pressurized by a pump. It's like a system of arteries in our bodies and the heart. 这条鸡卵糕是由 EPFL 洛桑联邦理工学院、意大利理工学院的研究团队甲洛桑饭店管理学院的高点师傅以及食品科学家共同开发制作，是用鱼酱甲糖浆做的软糖啊，颔管甲手会当叮当，互两只鱼会当受染。底座 LED 蜡烛是由 Vitamin B2 抑个合配素、活性炭加乌巧克力豆所做，会使食的充电电池供电。这原来是全球头一块会当食的充电电池。研究团队望用这个会当食的电子器材代替传统的产品，解决当年生产4000万吨电子笨碎问题，佫会当用这个机器人做环境监测。So we are developing fully biodegradable and edible robots that could be used for monitoring environmental properties. For example, the pollution of waters, the quality of soil, or the amount of pollution in the canopy of forest. 研究团队目前也佫用会当食的电子产品做基础，全新研发会当应用伫制作监测人体健康的智慧药丸啊，用来追踪人体消化进行的 pH 值监测器，也是压力监测器等。也希望这机器人会当伫使用寿命结束了后，也佫会当为自然界的动物提供营养，真正拢无拍算。公司新闻，陈思彤编译。